బా చికెన్ తెచ్చుకుందాం బా. బర్డ్ ఫ్లూ అన్నాడు తెలుసా? ఏ అని సాదా సీదా జనాలు బా. మనమేటి మరి? మానవాతీతులం. ఏ తీతులు? మానవాతీతులం. ఈ తీటే కొంచెం తగ్గించుకో, ఏదన్నా సోకిందనుకో శ్మశానంలోకి ఈడ్చేస్తారు. ఈడ్సర్లే గాని ఓ కోడట్కరా బా, కోసుకు తినేద్దాం. దీన్ని డిజైన్ చేసేటప్పుడు బెమ్మదేవుడికి సరస్వతి దేవికి మధ్యలో ఏదో గొడవ ఉంటదిరా. ఆ మూడ్ లో ఆకారం అందంగా చెక్కి ఆలోచనలు మాత్రం అడిగి మనుషులు ఎట్టేయడు.